లేటెస్ట్ న్యూస్ అప్డేట్స్ కోసం ఇప్పుడే డౌన్లోడ్ చేసుకోండి మీడియా ఎఫెక్ట్స్ యాప్. వెల్కమ్ టు మీడియా ఎఫెక్ట్స్. హమాస్తో కాల్పుల విరమణ చర్చలకు ఇజ్రాయెల్ స్వస్తి పలికింది. హమాస్ కండిషన్లకు ఒప్పుకునే ప్రసక్తే లేదని ఇజ్రాయెల్ ప్రధాని బెంజమిన్ నెతన్యాహు తాజాగా స్పష్టం చేశారు. హమాస్ మళ్ళీ బయటకు వచ్చి గాజాను తన ఆధీనంలోకి తీసుకొని బంకర్లు నిర్మించే పరిస్థితికి మేము అంగీకరించలేము, మా పౌరుల భద్రత ప్రమాదంలో పడనీయము అని బెంజమిన్ అన్నారు. ఇజ్రాయెల్పై అంతర్జాతీయంగా వస్తున్న విమర్శలను కూడా తోసిపుచ్చిన ఆయన తప్పనిసరి పరిస్థితుల్లో ఒంటరిగా పోరాడేందుకు కూడా తాము సిద్ధమని పేర్కొన్నారు. ఎలాగైనా మమ్మల్ని అంతం చేయాలనుకుంటున్న శత్రువులతో మేము పోరాడుతున్నాం. అంతర్జాతీయ నేతలకు నేను చెప్పేది ఒకటే, ఏ ఒత్తిడి అంతర్జాతీయ నిర్ణయాలు మమ్మల్ని స్వీయ రక్షణ చర్యలు తీసుకోకుండా ఆపలేవు అని ప్రకటించారు. హమాస్ ఆకస్మిక దాడితో ఇజ్రాయెల్ యుద్ధం మొదలైన విషయం తెలిసిందే. హమాస్ దాడిలో ఇప్పటి వరకు 1170 మంది మరణించగా వీరిలో అధిక శాతం సామాన్య పౌరులే. మరోవైపు ఇజ్రాయెల్ చేసిన ప్రతి దాడిలో గాజాలో 34,683 మంది కనుమూశారు. వీరిలో మహిళలు, చిన్నారులు కూడా ఉన్నారని భూభాగపు ఆరోగ్య శాఖ పేర్కొంది. మరోవైపు ఖతర్ ప్రధాని ముహమ్మద్ బిన్ అబ్దుల్ రెహమాన్ ఆల్ థానీతో యుద్ధం విషయమై అత్యవసర చర్చలు జరిపేందుకు అమెరికా నిఘా సంస్థ CIA డైరెక్టర్ బిల్ బర్న్ దోహాకు వెళ్ళాడు. ఇదిలా ఉంచితే గాజా యుద్ధాన్ని కవర్ చేస్తున్న ఆల్ జజీర్ ఛానల్ కార్యకలాపాలపై నిషేధం విధిస్తున్నట్టు ఇజ్రాయెల్ ప్రధాని ఆదివారం ప్రకటించారు. ఆ తర్వాత కొద్దిసేపటికి ఆల్ జజీర్ ప్రసారాలు నిలిపివేసింది. ఇజ్రాయెల్ తీరును క్రిమినల్ చర్యలుగా అభివర్ణించిన ఆల్ జజీర్ చట్టపరమైన మార్గాల్లో న్యాయం కోసం పోరాడతామని పేర్కొంది. కాల్పుల విరమణ ఒప్పందంలో సంబంధం లేకుండా రాఫాపై దాడిని ప్రారంభిస్తామని నెతన్యాహు అన్నారు.